진빔 말고, 산토리 말고 편의점에서 1만원대를 구할 수 있는 위스키 소개합니다 GS25에서 1리터에 19,900원을 구매했어요 일단 색깔은 다른 위스키랑 별 차이가 없습니다 조금 더 진한 정도? 먹어봤을 때 컷맛엔 되게 좋아요 달고 오히려 더 맛있습니다 하지만 시간이 조금만 지나면 코로 알코올 향이 뿜뿜 뿜어져 나와요 이건 아니다 싶어서 하이블로 만들어봤습니다 레몬즙에 진저웨이를 넣고 쉐키쉐키 진빔보다 가볍고 산토리보다 덜다는 느낌? 나쁘지 않아요 앞으로 계속 먹을 예정